자파구리의 박규입니다. 자, 오늘은 또 폭스바겐의 신차 소식입니다. 최근에 신차가 많이 나오네요. 예, 뭐 신차라기보다 해외에는 출시가 되는데 국내에 이제 들어오는 시기가 좀 늦어진 거죠. 제타 이미 또 출시가 됐고 들어왔고 이제 추가로 21년식 곧 판매가 될 거고요. 이번에 소개해드릴 차량은 T-Roc, T-Roc 처음 들어오는 거죠. 국내에 T-Roc. 골프 해치백을, 골프는 다 아시니까 골프를 살짝 위로 올려놨다고 봐주시면 되고, 제가 개인적인 느낌으로는 사이즈나 이런 게 국내에선 코나하고 비교가 될 거고, 또 옆 브랜드 있죠, 형님 브랜드 아우디에서는 Q2, Q2하고 조금 이제 느낌상으로 사이즈상으로 이제 비슷하지 않을까 생각을 합니다. 자, T-Roc, 이미 해외에선 출시가 됐기 때문에 뭐 디자인 그리고 이런 재원들, 재원들은 이제 공개가 많이 됐죠. 중요한 건 이제 국내에 얼마에 또 출시가 될지, 제타에 이어서 또 폭스바겐 대박을 터뜨릴지 한번 기대를 해볼 만 합니다. 왜냐하면 폭스바겐 같은 경우 차량의 종류가 그렇게 많지 않기 때문에 BMW, 아우디, 벤츠보다는 예상을 하기가 너무 쉬워요. BMW, 벤츠는 마이웨이를 가죠. 자기들끼리만의 옵션과 자기들끼리만의 취향으로 가는데, 폭스바겐은 예상을 하기가 쉬운 게 국내 현대차를 타겟으로 만듭니다. 가격도 약간 옵션도 어떻게 비교해 보시면 되냐면, 작년에 아테온 있잖아요. 아테온도 폭풍 할인하면서 3천만 원대까지 떨어졌었죠. 그랜저를 잡기 위해서. 그리고 얼마 전에 또 올해는 투아레 6천만 원대까지 떨어뜨렸죠. GV80을 잡기 위해서. 또 얼마 전에 또 제타 2천만 원대를 뚝 떨어뜨렸잖아요. 아반떼를 잡기 위해서. 자, T-Roc은 뭘 잡을까요? 이미 많이 언론에 공개가 됐는데 코나를 잡을 겁니다. 코나. 뭐 셀토스도 비슷한 등급이 있지만, 비슷한 급, 체형급. 셀토스는 너무 크게 나왔죠. 셀토스는 공간이 너무 커서 비교 대상이 안 되고, 티볼리도 살짝 코나보다 커요. 그래서 막 코나를 잡기 위해서 나왔습니다. 코나의 가격이 가장 높은 등급이 한 2,700만 원대, 2천만 원 후반대잖아요. 그럼 T-Roc도 2천만 원 후반대로 나옵니다. 출시가는 2천만 원 후반대로 안 나오겠죠. 3천 초반에 던져놓고 할인을 때려서 2천 후반에 만들 겁니다. 2천 후반으로 만들 겁니다. 자, 그러면 2천 후반에 만들기 위해는 2천만 원 후반대 만들기 위해서는 옵션을 좀 빼고 낮은 등급으로 나와야겠죠. 예전에 티구안이 지금은 프리미엄부터 시작이지만 기본 등급이 있었어요. 3천만 원대로 시작하는. 근데 없애버렸죠. 그래서 출시할 때는 가격을 책정을 낮춰서 보여지게 하기 위해서 기본 등급을 하나 만듭니다. 그리고 그 기본 등급을 없애고 윗등급부터 판매가 되는 거죠. 그래서 T-Roc 같은 경우는 뭐 이미 등급 같은 경우는 아마 이제 많이 들어보셨을 겁니다. 2.0 TDI, 이건 정해졌어요. 확정적으로 작년에 승인이 났기 때문에. 2.0 TDI 150마력의 7단 DSG 자동 변속기, 그냥 티구안 미션의 티구안 엔진이라고 봐주시면 돼요. TDI 뭐 사골 엔진이라고 하는데, 이 TDI 엔진이 예전에 골프에 들어가면서 이게 난리가 났었던 그 엔진이에요. 사골이긴 하지만 그만큼 검증이 돼서 만족도가 높기 때문에 오래 쓰고 있다는 거. 여기에 뭐 전륜 구동으로 출시가 됩니다. 국내에서는. 이건 이제 확정적인 문제고, 등급도 스타일, 프리미엄, 프레스티지. 스타일이라는 등급을 아래쪽에 하나 만들었죠. 왜? 코나를 잡기 위해서. 자, 그런데 제가 이제 해외 요 T-Roc 공개된 옵션들을 찾아보고, 국내에서도 지금 여러 군데서 막 정보들이 쭉쭉쭉 올라오고 있는데, 폭스바겐은 예상하기가 쉬워요. 코나를 잡기 위해 나온 거니까. 일단 T-Roc 같은 경우는 티구안보다도 더 젊은 층이 많이 살 거란 말이에요. 공간보다는 요 컴팩트한 사이즈의 실용성, 가성비, 그리고 외향적인 게 중요하기 때문에 젊은 분들은 요 LED 스타일 등급 먼저 말씀드릴게요. 2천만 원 후반대로 떨어질 겁니다. 떨어져야 됩니다. LED 헤드램프, 주간주행 등, 리어램프, 이거 LED, 외관에 LED는 다 들어갈 겁니다. LED 방향지시 등까지. 이게 해외 출시된 거 보니까 거의 뭐 수동기어 들어간 기본 트림부터 방향지시 등도 LED로 나오더라고요. 그리고 또 이 T-Roc은 제타처럼 북미형이 아니라 유럽에서 생산되고 유럽에 판매하기 때문에, 북미형 같은 경우는 진짜 옵션이 제타도 그랬고 예전 파사트도 그랬고 싹 다 빠져서 나오지만 기본형이, 유럽형은 그래도 이제 알찬 옵션들이 많이 들어가 있어요. LED 다 들어가고 외관적으로. 그리고 디지털 콕핏 이거 들어갑니다. 저도 이제 예전에 작년부터 뭐 T-Roc이 출시된다고 해서 리뷰들이 많이 올라왔었는데, 디지털 콕핏이 안 들어간 차량은 거의 없었던 것 같아요. 그래서 디지털 콕핏 이거 들어갈 겁니다. 들어가고 전방 충동 발음이 잘 안 되네, 죄송합니다. 전방 충돌 경고 시스템 이거 들어갈 겁니다. 여기에 근데 이게 스타일에는 이게 들어가겠네. 예전에 골프 1.6 기본 트림에도
에어컨이 수동이었잖아요. 요거는 수동으로 넣을 것 같아요. 왜? 코너를 잡아야 되니까. 2천만 원 후반대로 만들어야 되니까. 그리고 골프도 그랬고 티구안도 그랬고 아예 기본형은 직물 시트 들어갑니다. 직물 시트 들어갈 거예요. 그래야 가격을 낮출 수 있어요. 앞좌석에 열선 시트 모든 차가 이제 거의 다 들어가니까 해외 브랜드도 앞좌석 열선 시트 들어가고 해외에서 보시면 이제 직물 시트도 투톤으로 되어 있을 거예요. 그래서 뭐 그레이 색상이 들어간 투톤으로 나올 거고 스티어링 휠은 요 일명 뭐라 그러지 만두 핸들이라고 하나요? 일명 뭐 이렇게 거북이 등껍질 핸들 뭐 지금 기존의 제타 지금 이번에 나온 그 핸들이 들어갈 거고요. 앰비언트 라이트는 단일 색상으로 들어가긴 들어가요. 근데 요 화이트 하나로 들어가는 거 투아렉 요 프리미엄 앰비언트 라이트 보시면 돼요. 화이트로 들어가고 요건 들어가네요. 이게 이번 제타가 좀 특이한 경우죠. 급하게 출시하고 판매를 하느라고 전자식 파킹 브레이크가 들어갔는데도 오토홀드를 뺐죠. 스탑앤고가 들어갔는데도 오토홀드를 뺐죠. 근데 이건 들어갑니다. 스타일부터 기본형부터 전자식 파킹 브레이크에 오토홀드 들어갑니다. 당연히 뭐 스탑앤고도 들어가겠죠. 그리고 요거 요즘 이슈가 되고 있는 제타의 전동 사이드미러 폴딩 히팅 요거 들어갑니다. 유럽형이기 때문에 유럽형에는 다 기본부터 이거 들어가 있고요. 또 이제 요게 이제 디스플레이 모양이 티구안 같은 경우는 송풍구가 있고 밑에 이렇게 들어가잖아요. 이 디스플레이 화면이 내비게이션. 근데 요거는 제타는 또 위로 들어가고 공조기 송풍구가 밑에 있고 근데 티록 같은 거 해외에 보니까 요 디스플레이 양쪽으로 이제 송풍구가 들어가더라고요. 그래서 약간 위쪽에 올라와서 제타 스타일의 디스플레이가 들어간다고 봐주시면 돼요. 인치는 8인치 이건 동일하게 다 들어갈 겁니다. 그리고 후방 전방 센서 들어가 있고 기본형부터 그리고 여기에다가 17인치 17인치 휠이 들어갈 확률이 높습니다. 이렇게 해서 스타일 부분에 기본 옵션만 해도 요 이제 직물 시트에 수동 에어컨 말고는 다 마음에 드는 옵션들이 다 들어가 있네요. 직물 시트가 좀 그런가? 저는 근데 수동 에어컨 요거는 문제 없다고 봐요. 어차피 T6 같은 경우 혼자나 둘이 탈 경우가 많기 때문에 뭐 에어컨은 똑같이 시원하게 나오는 거니까 수동으로 틀든 자동으로 틀든 자 스타일의 요 기본 옵션들 보셨고 여기에 이제 프리미엄 모델이 추가 금액으로 들어갈 겁니다. 전체적으로 스타일을 2천 후반만 원대로 2천만 원 후반대로 떨어뜨리기 위해서 아마 3천 초반에 출시하면 요 이제 프리미엄 모델은 3천 중반이 되겠죠. 3천 중반에 요 ACC라고 하는 어댑티브 크루즈 컨트롤이 들어갈 것 같고요. 여기에 자동 에어컨으로 당연히 바뀌겠죠. 그리고 키리스고라고 하죠. 요거 터치로 문 열고 닫는 거 이렇게 손잡이에 요거 키리스 시스템이 프리미엄부터 들어갈 확률이 높습니다. 썬루프가 또 아마 프리미엄부터 들어갈 겁니다. 여기에 가죽 시트 들어갔고 그리고 프리미엄부터 요 핸들이 예전에 그 골프로 치면 GLI 핸들 스포츠 핸들이 들어간다고 합니다. 스포츠 멀티펑션 핸들 패들 시프트 있고 앰비언트 라이트는 프리미엄은 레드로 들어가네요. 레드 그리고 뭐 스틸 페달 약간 이제 스포티한 느낌을 줘서 그리고 다크 레드 컬러 LED 리어 램프가 들어가네요. 요거는 다크 레드 컬러 약간 이번에 5 시리즈 신형처럼 약간 블랙 베젤 같은 게 들어가나요? 해외 요거 리뷰 보니까 약간 그 느낌이 나오더라고요. 그리고 17인치 휠인데 이제 모양이 다른 알루미늄 휠 디자인이 들어가고 실버 루프 레일 이런 것들이 들어갈 것 같습니다. 프리미엄으로 가니까 확실히 옵션들이 추가가 됩니다. 하지만 여기 프리미엄 모델은 2천만 원 후반대까지 떨어지지 않고 할인 잘 받으면 3천 초반에 끊어지지 않을까 가격대가. 그리고 여기에 뭐 프레스티지 최고 높은 등급이죠. 뭐 아테온도 그렇고 티구안도 그렇고 프레스티지가 가장 높은 등급인데 역시 그러니까 제타도 그랬잖아요. 프레스티지에 후방 카메라를 달아줬죠. 아무래도 차체가 작은 소형 SUV이기 때문에 프레스티지에 후방 카메라가 들어갑니다. 그리고 전동식 트렁크 프레스티지에 들어갑니다. 진짜 이제 소형 SUV지만 고급 옵션들 프레스티지에 넣네요. 그리고 18인치로 휠이 커지겠죠. 프레스티지로 가면 이렇게 이제 스타일이 2천만 원 후반대로 아마 실구매가가 될 거고 프리미엄하고 프레스티지는 3천만 원대지만 이게 잘 비교해 보시면 티구안보다 비싸게 나올 수가 없어요. 지금 티구안 프리미엄이 할인을 다 받으면 3천 중반대로 끊어지는데 프레스티지가 3천 중반대면 티구안으로 가겠죠. 아무리 프리미엄 등급이라고 해도. 그래서 가장 높은 등급인 요 프레스티지 모델도 제가 봤을 때 할인을 받으면 3천 후반에 출시가가 책정이 돼서 할인을 받으면 3천 중반 밑으로
떨어지지 않을까. 그래서 2천 후반, 3천 초반, 3천 중반 스타일 프리미엄 프레스티지 이렇게 이제 실구매가가 형성이 되지 않을까 생각을 합니다. 그러니까 이렇게 보면 코너를 잡아야 되니까 그러니까 폭스바겐의 라이벌은 뭐 아우디 뭐 이런 쪽이 아니라 현대니까. 현대기아니까 아마 가격대를 그렇게 맞춰서 나올 것 같습니다. 계약 시작됐습니다. 오늘부터 계약을 받는 곳이 있고 아마 출시는 요게 출고가 2월부터 되나요? 제가 정보를 정해놨는데 아마 출시가 2월부터 출고가 될 겁니다. 아마 1월에 출시를 하겠죠, 공식적으로. 그래서 계약은 지금부터 받고 있으니까 아마 제타 때도 그랬고 폭스바겐이 요즘 파격적인 이런 딜로 출시를 많이 하기 때문에 아마 스타일 뭐 최하 등급 뭐 옵션이 좀 딸리지만 2천만 원대 수입 SUV가 나올 가능성이 높아졌습니다. 더 궁금하신 건 제가 확정이 되는 대로 추가 옵션이나 가격도를 올려드릴 거고요. 빨리 계약하셔야 될 거예요. 초도 운령을 받으시려면. 그래서 더 궁금하신 거는 댓글이나 카톡으로 문의 주시면 감사하겠습니다. 지금까지 차파구리의 빠꾸였습니다.